วัสดีพี่น้องทุกๆคน หนูกรแชนแนลจ้า เข้าป่าขึ้นภูคือเก่าพี่น้อง มาลุ้นเบิ่งพี่น้อง มื้อนี้เฮาสิมีเห็ดอิหยังให้เก็บเนาะพี่น้องเนาะ เห็ดอิหยังมันยังสิออกแหน่ คือยังสิบ่ออกนะพี่น้อง มาเบิ่งพี่น้อง แต่ว่ามื้อนี้กะเฮามากะเป็นมื้อวันที่ 6 เนาะพี่น้อง บางเทื่อก็ลืมมื้อเด้พี่น้องเอ้ย มื้อนี้วันที่ 6 พฤศจิกาเนาะพี่น้องเนาะ 64 พิกัดเฮากะภูพระลานสูงคือเก่าล่ะพี่น้อง ขึ้นมาทางภูพระลานสูงคือเก่าประจำล่ะพี่น้อง มาลุ้นเบิ่งพี่น้อง มันสิมีเห็ดให้เฮาเก็บบ่มื้อนี้ มันสิยังเหลืออยู่บ่เนาะพี่น้องเนาะ มันใกล้ๆปีใหม่ล่ะ ปลายปีล่ะพี่น้อง ไปพี่น้อง มาลุ้นกันไป เข้าป่านำกันพี่น้อง ดอกแรกแฮงหมานจ้า อู้ เห็ดกอบ่ เห็ดกอใหญ่อะ เห็ดกอหนาๆจ้ะ งาม ละโงกเหลืองจ้า สองดอก เลือดเขาไล่จ้า ดอกงามๆเลยพี่น้อง ก็เห็ดปวกพี่น้อง หลายดอกดอก หมู่น้อย น้อยหนึ่ง มันบานละ แต่ดอกยังแข็งดีอยู่พี่น้อง โอ้ เห็ดปวกกะหม่องละดอกพี่น้อง ดอกสองดอก สองจุ่ม งามเลยจ้า เผิ้งขานกยูงจ้าพี่น้อง โอ้ย งามๆเลย ปวกอีกแล้ว ปวกอีกแล้วพี่น้องเอ้ย บังมือเขา มันบานพี่น้อง จะมันออกไปถึง ข้างที่มันแข็งดีอยู่ ตกมันมาเด้อ เห็นบ่ มันบานนะพี่น้อง แต่ว่ามันยังแข็งดีอยู่ ย่างกายมานำทางเลยพี่น้อง บ่ได้เห็ดว่าสิลงเมือละ มาพ้อเห็ดปวกพอดี ลงมาแต่ภู เห็ดปวกออกพี่น้อง ก็เลยลงมา พ้อมาเห็ดปวกก่อน ดินก็แข็งเลยพี่น้อง เก็บยากแน่ ดอกส่วนบ่พี่น้องเอ้ย มันออกบ่หลาย หัวสุดท้ายมันออกบ่หลาย เห็ดเผิ้งเลือดขาลายจ้า งามเลยพี่น้อง ดอกงามเลย เห็ดปวกพี่น้อง ออก สองดอก ละโงกแดงพี่น้อง ดอกหนึ่ง เผิ้งเลือดขาลายจ้า งามๆ เลยจ้า ละโงกแดงอีกแล้วพี่น้อง ออกดอกเดียวคือเก่าแล้วจ้า ปลายฤดูแล้วเนาะพี่น้อง มันก็ออกจังซี่ละ มันก็ดอก เถาดินสวยๆ จ้า เผิ้งเลือดขาลายจ้า ออกสองดอกพี่น้อง ดอกหนึ่ง ออกบ่เป็นหมู่ เห็ดเถาดินพี่น้อง ดอกสวยๆ เลยจ้า โอ้ ตัวนี้แมงกินบ่ได้พี่น้อง นี่ใส่ก่อน ตัวนี้ก็บ่ได้ พี่น้อง เห็ดมันบาน บานก็ยังแข็งอยู่ดีอยู่พี่น้องเอ้ย ใส่ได้อยู่ แมงกินมันตัวนี้เนาะ เหลือจุ่มให้เฮาดอกหนึ่งพี่น้อง เหลือจุ่มให้เฮาดอกหนึ่ง แต่ว่าอันเปื่อยเนี่ย พี่น้อง เก็บเห็ดเถาดินได้จ้าบาดนี้ เห็ดเถาดินก็ออกพี่น้องเอ้ย นี่แหละพี่น้อง ออกเป็นหมู่อยู่ กำลังจุ่มๆ ก็มีเลยพี่น้อง นึกว่าสิบ่มีให้เก็บพี่น้องเอ้ย เห็ดก็ได้ เห็ดละโงกก็ได้อยู่พี่น้อง บ่หลาย ดอกละดอกสองดอก ดอกบานก็มี ออกเป็นหมู่แล้วเห็ดก็ได้ เห็ดเถาดิน เห็ดเถาดินมันออกหลายอยู่พี่น้อง กำลังออก มีดอกหนึ่งสิ โอ้ มันเถาตัวนี้ มันได้อยู่ตัวนี้ เสียมก็เอามาพร้อมพี่น้องเอ้ย ถ่ายพร้อมเห็ดปวก ได้ ได้บอล ได้ ได้ เดี๋ยวนั่งพี่น้อง เป็นดอกหนึ่ง งามเลยจ้า อันนี้เถา งามอยู่พี่น้อง มันแข็งดีอยู่ กำลังเด้อพี่น้อง เห็ดเถาดินออก แกงแซ่บเด้อพี่น้อง เห็ดเถาดิน ปิ้งป่นก็ได้ สองดอก ดอกจุ่ม ดอกงามเลยพี่น้อง แข็งๆ เลย ฝนก็บ่ตก มื้อเช้ารินแยะๆ อยู่พี่น้อง มันบ่แห้ง ค่อยๆ อีกดอกหนึ่ง มาเห็ดเขาดินมีนี่พี่น้องเอ้ย มุมเดียวกันเลยพี่น้องนี่ เห็ดเขาดินกำลังงามพี่น้อง นี่ได้ดอกหนึ่ง ดอกกำลังสูงเลยนี่ เก็บเรื่อยๆ พี่น้อง ดอกหนึ่ง เห็ดดินงามๆ จ้า พี่น้อง ก็ได้เก็บอยู่จ้าเห็ดดิน นี่เขาก็มี เขาก็มีเด้อพี่น้อง ดอกจีก็หลายอยู่พี่น้อง เขาดิน ตัวนี้ดอกเทา มาเก็บตัวดอกงามๆ นะพี่น้อง ดอกนมมัน ดอกเทามันก็มาเอา ดอกจีมันหลายอยู่พี่ โอ้ย ถือมีดทำพี่น้องนี่ เอาไว้มันใหญ่ หอยเดือกำลังกิน ดอกหนึ่ง จุ่มๆ อีกดอกหนึ่ง จ้าพี่น้อง ใส่พวกแกงเลยจ้า งามเลย ไหนบ่เนี่ย ไหนจะดอกมันพี่น้อง ก็ได้เก็บอยู่พี่น้อง เห็ดดิน มุมเดียวเนี่ยพี่น้อง เก็บอยู่นี่ มันนี่ไปใสอยู่ ดอกงามอย่างพี่น้องเอ้ย งามเลยจ้ะ ดอกงามๆ เลยพี่น้องเอ้ย หมานอยู่จ้า หมานเห็ดดินจ้า มื้อนี้ เอ้ย ขาอวบเลยพี่น้อง งามๆ เลยจ้า ดอกน้อยมันเสียไว้ถ้าเก็บพี่น้อง เอา เอาโลดดิ เอาดิ บ่เอาหล่นมาตัวนี้ นี่เอาไว้ถ้าเก็บเนาะ อันก็บ่มีขี้ดินพี่น้อง ปีมันบ่มีขี้ดินก็บ่ตัด ไข่เห็ดละโงกเจ้าพี่น้อง ตอนนี้นี่คืออยู่นี่ เบิ่งก่อน เห็ดละโงกหยัง โงกขาวพี่น้อง เห็ดไข่เขียวพี่น้อง งามเลย ดอกแข็งดีแฮงพี่น้อง งามเลยจ้า เห็ดหน้าแดงจ้า สองดอก คือดอกหนึ่ง ดอกแข็งดีแฮงพี่น้องเอ้ย งามๆ เลย เก็บเรื่อยๆ อยู่จ้า เก็บเรื่อยๆ พี่น้อง งามดีจ้า ก็ได้เก็บอยู่พี่น้องเอ้ย เห็ดเขาดินจ้า หาเห็ดปวกก็บ่ได้ของเขาพี่น้อง กลับมาเก็บเห็ดเขาดิน อุ้ย ดอกแข็งดีเว้ย ดอกหนึ่ง งามเลย ดอกหนึ่ง งาม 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 มีในถ้ำพี่น้องเอ้ย มีเห็ดไข่ เห็ดไข่หน่อย จูมมัน อุ้ย จูมเสียเลย งามเลยพี่น้อง เห็นจูมนี่ พู้น ในถ้ำพู้น เอาในถ้ำนี่พี่น้อง ในถ้ำก็ออก เห็นบ่ งามอยู่ อุ้ย จีมันได้หลายในถ้ำ ขาวๆ เลย ดอกงามเลยพี่น้อง ฝนบ่ถืก แข็งดีแฮง เที่ยวคึกเลย นึกว่าบ่ได้เปิดกล้องพี่น้อง เสืออยู่ อ่ะสิ เก็บยาวๆ เลยบัดนี้ กำลังจูมงามเลยพี่น้องเอ้ย กำลังจูมงามเลย จูมหนึ่ง งาม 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 แข็งดีแฮง ไปลงกระจ้า กระจ้าพี่น้อง หลายเติบเลยจ้า นี่ แก้เลย เขาต้น ได้อยู่ ดอกหนึ่ง แต่ดอกงามเลยพี่น้องเอ้ย ข้าแต่ไปหาเห็ดปวกพี่น้องบ่ได้ ง้อมาหาเห็ดดินคือเก่าบัด เห็ดละโงกก็บ่ออกแล้วพี่น้อง เซาออก ออกบ่หลาย ออกละดอกสองดอก พี่น้อง มายืนบรรยากาศรับลมพี่น้อง ได้แน่ งามบ่พุ่นน่ะ อำเภอนาขี้รวย เติดๆ อยู่พี่น้องเอ้ย พุ่น เดี๋ยวสุดแสงหูแสงตา มายืนอยู่หน้าผาเลยพี่น้อง ฮ้อนแดดหลายมันรับลม ถ่ายให้พี่น้องเบิ่งงามๆ ก่อน ภาพบรรยากาศ พุ่น ถ่ายบรรยากาศในป่าให้พี่น้องเบิ่งนำแน่ ป่าหาเห็ดเฮา เป็นจั่งใดล่ะพี่น้อง ย่างไปหาเห็ดต่อกัน เดี๋ยวนี้เอาไว้หน่อยแฮง เห็ดดินล้วนๆ เลยพี่น้องเอ้ย บาดนี้ ต้องกระตานี่จ้า ใกล้สิเต็มแล้วพี่น้อง ใกล้สิได้เมือแล้วจ้า นี่แต่ดอกงามๆ เลยพี่น้องเอ้ย ดอกหนึ่ง เก็บยาวเลยพี่น้องเอ้ย กิน เอ้า จะแกงแซ่บอยู่พี่น้อง มันก็ขาวอยู่พี่น้องเอ้ย งข้างล่างก่อนนะ นี่มาเก็บดอกจูมพี่น้อง จูมงามเลยจ้า เดี๋ยวดอกหนึ่ง งามเลย เอากระจาก่อนจ้า ดอกหนึ่ง งาม ดอกหนึ่ง ไข่เขียวจ้า พี่น้องมาเก็บอีก เต็มแล้วจ้า ใกล้สิเต็มแล้ว โอ้ ออกเป็นหมู่เลยจ้าพี่น้องเลย เก็บเข้าดิน ตาย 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 เก็บไปก่อนเนาะ งามเลย โอ้ ตากระบุด ตึงแฮงโพด มันก็จ้าพี่น้อง หมานอยู่จ้า หมานเห็ดเข้าดินมื้อนี้พี่น้องเอ้ย งามๆอยู่จ้า พี่น้อง มาสรุปเห็ดจ้า หมานอยู่พี่น้อง เห็ดเข้าดินจ้า ส่วนมากสิเป็นเห็ดเข้าดินเนาะพี่น้องเนาะ สิลงเมือเลยจ้า จบคลิปแค่นี้เนาะพี่น้อง ฝากกดไลค์กดแชร์นี่ได้จ้า กดติดตาม กดกระดิ่งพร้อมด้วยพี่น้อง เพื่อสิได้เบิ่งคลิปใหม่ๆ ถ้าเบิ่งพี่น้อง มันสิมีเห็ดหยังออกไปเรื่อยๆเนาะพี่น้องเนาะ เห็ดหยังสิออกแหน่มื้อต่อไปพี่น้อง คือมันสิเซาออก โปรดติดตามด้วยพี่น้อง โปรดติดตามคลิปใหม่ด้วยพี่น้อง สวัสดีจ้า